มื้อนี้รับแขก ก็เลยต้องอาบน้ำครับ โอ้ย เย็นแท้จ้อย นี่ เปี่ยมชัยฟาร์ม บ้านโคกสะบาง ตำบลโคกสูง อำเภออุบลราช จังหวัดขอนแก่นครับ ลูกๆ เพิ่นกำลังอาบน้ำ นี่ สิมีแขกมาหลาย นี่ทางพี้มันก็เล่นน้ำอยู่ เอ้ย ก็เย็นแท้ อันนี้ชื่อหยัง มีชื่อบ่ตัวนี้ ตัวนี้ชื่อว่าลิต้าครับ ลิซ่า น้องลิต้า ลิต้า ลิต้าครับ ลิต้า ลิต้าครับ ฮะ ลิซ่า ครับ โอ้ ลิซ่า โบ้ย น้องลิซ่า น้องลิซ่า เอ้ย อันนี้มาใหม่บางหันครับ แม่นครับ ตัวนี้นะ มาใหม่ อาบน้ำติ อาบน้ำ อาบน้ำ อาบน้ำกัน อันนี้ตัวเถิกเนาะ ตัวเถิก ลิซ่า โอ้ สมาชิกใหม่ เปี่ยมชัยฟาร์มมาอีกแล้วครับ เบิ่งมีแต่โตงามๆ เด้อพี่น้อง เบิ่งหน้าแข้ง เบิ่งคอ เบิ่งดาก เบิ่ง โอ้ ครับ เบิ่งหน้าเพิ่น อีกหนึ่ง เปี่ยมชัยฟาร์มเพิ่น ลูกหลานเพิ่นรู้จักความดีครับ แบ่งหน้าที่กันชัดเจน นี่ ควายมาใหม่ สมาชิกใหม่ เพิ่นก็ย่างไปปลดเชือกลงมาเลยครับ มาอาบน้ำ มาเอาเข้าคอกกันหยัง โอ้ ดูแลดี นายห้วยบ่อยู่ เสี่ยโซ่บ่อยู่ก็เพิ่นจัดการได้ครับ ลูกหลานเพิ่นจัดการได้สบาย โอ้ย นี่คือการบริหารจัดการของเปี่ยมชัยฟาร์มนะครับเนาะ บ่แม่นเฉพาะการบริหารจัดการควายครับ บริหารจัดการคนคือกัน เพิ่นจัดการดีๆ ลูกหลานก็ฮู้จักความ โอ้ย สะออน ครับ ไอ้ลมมา หลังคาไป หลังเฮ็ดใหม่ครับ นี่ ครับ แล้วก็มาเข้าคอก ตื่นแต่จักโมงล่ะ ตื่นประมาณ 6 โมงเช้า 6 โมงเนาะ ตี 5 6 โมง ตี 5 เนาะ ประมาณนี้ มันดูแล ครับ ให้พ่อเลย พ่อบ่ได้คิดยากเลยตัวนี้ ครับ โอ้ ตัวนี้งามพี่น้อง โอ้ บายดากแหน่ บายดากแหน่ ขอบายดากแหน่ โอ้ หน้าที่แต่ละเวนแต่ละมื้อครับ มา 6 โมง ตี 5 มาซอยพ่อซอยหยัง เฮ็ดเวียกเฮ็ดงานดีเล็กน้อย โอ้ เอา พี่น้อง นี่คือเปี่ยมชัยฟาร์มครับ